นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุจะโกปิ อะจุตตาปาเสนา กะทิตามัคเกนะ กันตวายาวา จตุราสะปกขรณี ติรังปัตตวา จินเตสิ ลำดับธรรมเตสนามา ส่วนว่าจุจากะพราหมณ์ผู้เฒ่า มันก็ไต่เต้าไปต๋ามหนตางอันเจ้าอจุตราสีหากบอกกล่าวแก่ต๋นนั้นจุอัน มันก็ไปจุจอดต่อเต้ารอดทะปังวังปกขรณีอันมีสีแจ้งเสมอกั๋นแล้ว มันก็คะนิงใจ๋ว่าสันนี้ว่า วันนี้ก็เป๋นกาละอันค่ำแล้ว ปางนี้นางแก้วราชมัสสียังพ่งไปแสวงหาหัวมันและลูกไม้ในป่าไม้ก็จักดามาแล มาตุกาโม จื้อว่าแม่ญิงตังหลาย เตียนย่อมห้ามเสียยังตาน บันดาลหื้อเป๋นอันตรายแก่ต้านทุกเมื่อต้านอะหัง ควรกู้นี้ยังนอนในตี้นี้หื้อสบายก่อนเต๊อะ ตกในวันลุนพูกเจ๊าพอดี เมื่อนางมัสสีเข้าไปป่าแล้ว กูจะเข้าไปสู่พระเวสสันตราจักวอนขอเอาลูกแก้วได้แล้วก้อยหนีไปเต๊อะว่าอั้น ตังปานาราติง ในก๋างคืนใก้รุ่งละวาย ตี้นางราชมัสสี เตวิวสินี ก็มาฝันหันหลากนิมิตมากปูนกลัว เอโกปุริโส ยังมีจายผู้นึ่งดำดำ เนื้อมันก่ำเหมือนมี นุ่งผ้าดีย้อมฝาด ผืนนึ่งนุ่งปายใน ผืนนึ่งสบายปายนอก มาตัดดอกไม้แดงสองหู ผ่อเล็งดูย่อหยาบ มือถือดาบแก่นต๋า เข้ามาสู่บรรณศาลานางแล้วก็กำราบนางแก้วมัสสี ยับเอาเกสีหมวดเกล้า หื้อนางเต่านอนหงายแล้ว ควักเอาต๋านางนายตังกู้แล้วตัดเอาต้นแขนนางขวายกขวานฝ่าหัวอก จกเอาหัวใจ๋ได้แล้ว นางแก้วได้เกิดติงต๋ายแล้ว ก็ว่าอันวัตถุตังหลายนี้กว่าเข้าสู่ป่าไม้ไปปาน สาปะพุนจิตวา นางราชมัสสีหลับบ่ตันจื้น นางแก้วก็ตื่นกระจ่างฝัน นางบ่เกยหันหลากตกใจ๋มากนักหนา ว่านิมิตถาฝันนี้นาเป๋นอันตี้สะเปิงกั๋วมากนักหนา นางพญาจึงกึ๊ดลอดเถิงต๊าวยอดโปธา ว่าบ่มีใผมาแก้หื้อฮู้ตี้แต๊แก่ต๋นกู เต้ามีสรีบุญจูเวสสันตรานางจึงลุกจากตี้นอนต๋นแล้ว ห่มผ้าหื้อลูกแก้วบัวอ่อน จึงไปสู่พระเวสสันตราว่าเวียงยามสงัดเตี้ยงก๋างคืน นางก็ไปยืนตี้ต่อย ต่อยตี้แป้นประตู๋ศาลา เปื้อสัญญาหื้อต๊าวตื่น เปื้อใค่ฮู้แจ้งจื้นคำฝัน ก็มีแลดังสุตวามหาสัตโต ส่วนมหาสัตว์เจ้านั่งอยู่เฝ้าภาวนา ได้ยินประตู๋ศาลาดังกะกากเสียงหลากแต๊นักหนา พระกษัตราต๋นยิ่งเต้าจึงพิจารณาดูว่าใผมาตี๋ต่อยประตู๋ ผีว่าผีก็ล่างต่อยไปบน ผีว่าคนก็ล่างต่อยต่ำก๋าง ผีว่าเป๋นสัตว์ติรัจฉานก็ล่างต่อยไปต่ำ เจ้าก็พร่ำฮู้ว่าเป๋นคน พระทศพลจึงถามว่า ใผมาต่อยประตู๋กู่เต้า เมื่อนั้นสารีบุญจุนูจานาถจึงจาวาดกำไข ว่าสีบัวใหญ่มัดสีและพระเหนือหัวเหย พระมหาสัตว์เจ้าจึงกล่าวว่า ดูรานาง ในกาลบัดนี้ดังลือนาง ปล่อยมาพาม้างเสียยังหมู่ ข้าแด่พระราศีเป๋นเจ้า อันว่าเปียธิอุบาทว์กังวลยังมีแก่เจ้ากูอันจาลือ อันว่าความหาตุ๊กขเวทนาบ่ได้ยังมีอันจาลือ ต้านยังก้อยเลี้ยงจีวิตต๋นยังลูกไม้หัวมันยังมีมากพอฉันอันจาลือ เหลือกและยุงเป๋นยาใย งูน้อยใหญ่ตังหลาย จักเข็บแมงป่องบ่มาก๋ายเบียนเจ้าอันจาลือ ในป่าใหญ่อันอาเกียนเต๋มไปด้วยหมู่เนื้อกาคะนองของป่า เป๋นต้นว่าเสือโคร่งเสือเหลือง มานอนเนืองไขว่คว้าง ฝูงแรดจ๊างบ่อ้างมาลาวี กระตำบ่ดีแก่เจ้าอันจา เมื่อนั้นมหาสัตว์เจ้าจักจะเต้าปฏิสันถาร จึงกล่าวคาถาว่า กุสลัญเจวะโน พรหมเน อโถ พรหมเม อนามะยัง ดูราต้านพราหมณ์ สภาวะอันหาเปียธิบ่ได้ก็ยังมีแก่เฮา ความลำบากยากใจ๋ก็บ่มีแก่เฮา เฮานี้แสวงหาหัวมันและลูกไม้บ่ลำบากสักอัน ยังพร้อมกั๋นฉันทุกวันยามค่ำเจ๊า และพราหมณ์เหย เหลือกและยุงงูน้อยใหญ่ จักเข็บและแมงป่องก็บ่มีในเขตประเทศป่าไม้หิมพานต์ เตียนย่อมอาเกียนเต๋มไปด้วยหมู่เนื้อกาคะนองของป่า เป๋นต้นว่าราชสีห์ เสือโคร่งเสือเหลืองเขาบ่มาหิงสากระตำโต้ษแก่เฮาอันอยู่สร้างโพธิสมภาร และต้านเหย พระมหาสัตว์เจ้าสำแดงกำญิกาตุ๊กข์บ่มีแล้ว ต๋นแก้วจักสำแดงเจตสิกาตุ๊กข์อันมีในใจ๋แต่น้อย พญายอดสร้อยจึงกล่าวคาถาว่า สัตตะโน มาเสวะ สะตัง อรัญเญ จีวิโสกินัง อิตัง ปิปะทะมัง ปัสสามิ ดูราต้านพราหมณ์ นับแต่เฮาได้ปาดพรากเมืองมา อยู่ศาลาป่าไม้นับว่าได้ 7 เดือน จีวิตเฮาแก้มโศก เหตุได้เสวยวิปโยค บ่ได้หันหน้าป้อหน้าแม่พญา เฮาหันต้านพราหมณ์มาสู่ บ่มีกู้ป้อสอง ต้านตะลงดองนักปราชญ์ มีเจื๊อจาติเหมือนราศี ต้านมีมือถือไม้เต๊า แสวงไต่เต้าสู่ศาลา เหล็กไฟหนาปอกมือ น้ำต้นจื้อกั๋นดี เครื่องละสีมีจุสิ่งหัน พราหมณ์ยิ่งสันลา ต้านพราหมณ์มาเป๋นแขก ตั้งต๋นแลกหัวตี๋ เจิญต้านจีเข้าสู่โรงน้ำ จำระล้างปาตา แล้วจุ่งมาสู่นี้ นั่งตี้นี้สบายแฮงก่อนทลา ตินตุกานิ ปิยะผาลานิ ลูกไม้มีหลายหลาก อันนางมัทสีหากนำมา คือหมากกับตองและหมากหาดสุกใหม่ หมากเต๊าใหญ่สุกลำ หมากม่วงคำสุกแห้งดุจดังแก้วสาวลาม เจิญต้านพราหมณ์กิ๋นเต๊อะเจ้า อันคนเฒ่ากิ๋นอิ่มได้แรงมาเลย อิตัมปิปานิตัง สีตัง อันว่าน้ำอันนี้ใสก็ใส เย็นก็เย็น จะจิ้วอันนางมัทสีหากติ้วเอามาสู่ศาลาเมื่อยามเจ๊า เจิญพราหมณ์เฒ่าดูดกิ๋นปันว่าอั้นแล้ว ต๋นแก้วจึงถามเหตุแห่งอันมา ว่าดูราพราหมณ์ ต้านอาศัยปัจจัยอันใดเป๋นเหตุจึงแสวงเตียวเตศเดินมา เฮาถามหาต้านจุ่งกล่าวหื้อฮู้ข่าวกำเคืองก่อนเต๊อะ จุจะโกปิ เมื่อนั้นพราหมณ์เฒ่าไหว้พระบาทเจ้ากล่าวคาถาว่า ยะถาวาริวะโห ปุโร สัพพะกัมลัง นะ ขิยาติ ดังนี้เป๋นเก๊า ข้าจักจะกล่าวอุปมา ยังสายศรัทธาต้านเต้า อันลือตั๋วเด้าธรณี ยังมีแม่น้ำหลวงห้าสิ่ง ตกวางวิ่งลงมา คือน้ำคงคางามสะอาด ยามูฟาดตี้ฟอง อจิราตินองแถวถัง ตราภูหลั่งไหลต๋าม มหิรามไหลกว่าในป่ากว้างหิมพานต์ ใสเขียวคานในเถื่อนไหลละเลื่อนสุดต๋า ถือดังสายศรัทธาต้านเต้า อันลือตั๋วเด้าจุมปู ตู่นี้มาเป๋นคนไร้ยาก ตุ๊กข์ลำบากรอต๋าย ข้าญิงจายจ้วยใจ๊ก็หามได้สักคน ข้าเดินดงต๋ามจ่องอันเต้าไต่ต้องเตียวมา อาศัยศรัทธาแห่งเจ้า เปื้อจักขอลูกเต้าต้านละสี่ คือจารีและกัณหาลูกเต้า ต้านจุ่งเน่าเตตานแก่ข้า อันอาไหว้หน้าเข้ามาขอนี้เต๊อะ ตังสุตวา เมื่อนั้นพระมหาสัตว์เจ้าได้ยินพราหมณ์เฒ่ากล่าวขอตาน มีใจ๋บานจมจื้นใจ๋ต้องตื่นยินดี เหมือนดังเศรษฐีผู้มีศรัทธาใจ๋ใจ๋ ประดิษฐานตั้งไว้ยังคำปัน ในมือคนอันตุ๊กข์ยากไร้กั๋นมาได้ลวดยินดี พระราศีจึงกล่าวเป๋นคาถาว่า ตะตามินะวิกัมปามิ อิสสะโร พราหมณ์ ดังนี้ ดูราพราหมณ์ ต้านมาขอตานอันใดงามแง่ กูจักหื้ออันนั้นแก่มึงพราหมณ์ บัดนี้ต้านมาขอลูกเต้า กูจักหื้อสองเจื้องเงาเป๋นตาน แต่ว่านางมัทสี ยังอยู่ดงดานป่าไม้ ขอหื้อนางยอดไต้กลับมา ต้านจุ่งยังอยู่ศาลานี้ก่อนพราหมณ์เฒ่า วันพูกเจ๊าต้านเยียะนำลูกเต้าเฮาไปเต๊อะ จุจากะพราหมณ์จึงไหว้พระบาทเจ้าเจียรจ๋ำว่า วาสามาภิโรจามิกามะนัง ไมหังปิรุจจติ ข้าแต่พระราศีต๋นองอาจเจ้าโอวาทกำงาม ว่าหื้อข้าอยู่ในอาราม งันลูกวันพูกเจ๊าจึงจักไป ข้าบ่เปิงใจ๋จักอยู่ ข้าเฒ่าปู่กั๋วต๋าย อันตรายหล่อนเกิด กำเดือดร้อนหล่อนมีใน ละไว้ตี้บ่จื้น หลับบ่ตื่นหล่อนต๋าย ผ่านจ่ายผ้าส้มสายผาบฟ้า จักส่งสะก๋านสักข้าตี้ก๋างไพร ข้าจักไปบ่อยู่แห่งนี้กู้ต๋ามกำต้านแล จื้อว่ามาตุกามผู้ญิงตังหลายนี้ บ่เป๋นตี้เข้าไปสู่หาแห่งยาจกวันนี้ปก คนขอตังหลาย กระตำหื้อเป๋นอันตราย ให้จากลาภใจ๋หยาบจ๊าเลี่ยนมน กระตำผัวต๋นหื้อตุนเตื้อม หื้อเข้าสู่เงื้อมมือเขา สองนงเฮางามแง่ อย่าหื้อตันหันหน้าแม่พระยา ต้านมีศรัทธาเจื้อแล้ว จึงหื้อสองลูกแก้วเป๋นตาน เป๋นผลสารอันผะเสริฐ จักนำเจ้าเมือเกิดเมืองสวรรค์จะแล พระมหาสัตว์เจ้าจึงจ๋ากับพราหมณ์เฒ่าว่า ผิว่าต้านใคร่หันนางเนามัดสีงามแง่ อันปฏิบัติแก่ผัวต๋น อันว่ากุมารตังสองคนปี้น้องกั๋น ต้านเอาหนีจากห้องหิมพานต์ ต้านจุ่งเอากุมารไปถวายต๊าวต๋นปู่แห่งสองข้าอยู่ในเมือง เจตุรนครเรืองอะข้าว ต๋นต๊าวนั้นจื้อว่าสัญชัย กั๋นต้านหันสองสายใจ๋ไปฮอดแล้ว สองหน่อแก้วไปเถิงเมืองปากจ๋าเนืองจมจื้น หื้อต๊าวตื่นหุมหื้นในใจ๋ เข้าของได้มีบ่ไร้แดน แต่งให้ปันพราหมณ์จะแล จุจากะพราหมณ์จึงกล่าวว่า อัจเฉ เนสา พยามิ ราชปุตตะโสโน สิโนหิเม ข้าแต่มหาราชเจ้า ข้าเฒ่าจากเมือเมืองจตุรคร เนืองบ่ได้ เหตุกั๋วต้านไท้คุบ จึงเอาเชิงสองนงเฮาหนุ่มเนา ข้าเฒ่าหากยืนกั๋วยังปะเหนือหัวผาบฟ้า หันผู้ข้าผูกสองกุมารอันเป๋นหลานต้านต๊าวไปสู่ต๊าวสีปี ต๊าวบุญมีจักตะลงทรงพระโกรธมโนปโตษเหลือหลาย กระตำทัณฑากรรมหื้อต๋ายคว่ำหน้าบ่อันจัก ข้าตั๋วข้าหื้อคว่ำหน้าสู่ตางไหว้ ข้ายิ่งใจ๋ต่างจิงไปแล้วเล่า ข้าจักมีมือเปล่าเววา ปิ๊กไปสู่นางอมิตาเมียแห่งข้า นางจักโจมด่านานาว่าคนป่าลาเหง้าใบ้ ขอข้าได้แล้วหื้อเปิ้นจิงเอา ว่าอันเปิงมีแล เวสสันตโร อาหะ พระมหาสัตว์เจ้าจ๋ำกำพราหมณ์เฒ่าเล้าลมใจ๋ว่า ต๊าวสัญชัยป้อข้า บ่ใจ้คนหยาบจ๊าสามัญ กั๋นต้านหันหลานมาฮอด จ๋ำอ้อนออดกำหวาน ต๊าวองค์ก๋านต๋นจื้นจอบประกอบด้วยเมตตาธรรม บ่กระตำกรรมอันหยาบจ๊า บ่ห่อนข้าต้านจีพราหมณ์ ต๊าวมีใจ๋บานจมจื้น เข้าของยื่นปันพราหมณ์ ไถ่เอาหลานงามต้านไว้ พราหมณ์จักได้เหลือใจ๋จะแล จุจากะพราหมณ์บ่ยินจอบ จึงตานตอบขุนธรรมว่า ต๋ามกำแห่งพระบาทต๊าวหื้อโอวาทกำสอน ข้าบ่หล่อนกระตำต๋ามใด ข้าจักเอาสองแก่นไท้บุญเรืองไปสู่เมืองกาลิงกราช หื้อเป๋นทาสใจ๊บำเรอเมีย กระตำก๋านเสียตุ๊กค่ำเจ๊ายามนั้น สองเผื่อเจ้าจักกอดกั๋นนั้นแลนา พาสุสาวะจารัง สุตวาเจ้าจารีผ่านแผ้วกับนางแก้วกัณหา ได้ยินพราหมณ์จ๋ำกาหยาบ บ่สุภาพเสียงแข็ง สองเปิงแป๋งขัวเป๋นข้า จ่ายต่อหน้านางพราหมณี จึงจวนกั๋นหนีด้วยอันย่องไปสู่ห้องศาลา บ่อาจสามารถถาอยู่ได้ ใต้คุ้มไม้ภูเขา สองนงเหล่าปากั๋นตันจ่องไปสู่ห้องไพรสน มีตั๋วต๋นอันสั่น หัวอกปั่นร่าร้อน ส่องบังอ่อนตั้งต๋นบ่ได้ เป๋นดังพราหมณ์เข้าใก้ยับ จึงเอาสองนุ่งเหล้า จึงหนีกว่าเถิงต้าน้ำบกธรณี เจ้าจารีจึงคาดยังผ้าย้อมฝาดไว้กับองค์ แล้วปากั๋นลงไปตี้อยู่ตี้น้ำเลิกเปียงคอ ปอยอหัวออกได้ น้ำแวดไว้ตังตั๋ว เอาใบบัวงำหัวอยู่ เปื้อลี้เท้าจี ปู่จีพราหมณ์ วันนั้นแลนา ตมัตถัง ปะกาเสนโต สัตถา อาหะตะโต กุมารา ปะยัตถิตา สุตวา สุทธัสสะ อภิสะตัง เตนะ ปะทะวิงสุ จารีกัณหา จินะจุโพ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นทะลงศีลใส สักสวาท อันว่าสองเจ้าราชกุมาร ได้ยินพราหมณ์ขานกำหยาบ กล่าวกำหนาบปูนกั๋ว สองจอมหัวตังกู้ยินกั๋ว อยู่สาดตอดใจ๋ฟังบ่ได้ สองแก่นไท้แล่นผะหนีไป จีพราหมณ์ผู้เฒ่าเข้าสู่น้ำแก่นใบบัวนั้นแลนา โสจุจากะพราหมณ์บ่หันสองนงราม ปี้น้องในแห่งห้องศาลา จึงเจียรจากำหยาบขนาดท้าวเวสสันตราว่า ดูราเวสสันตรา บัดนี้กูวอนขอลูกแก้ว ต้านก็หื้อตานแล้วจอบธรรม ต้านจ๋ำกำ กูเมื่อสู่เต๊าต๋นปู่สองขา กูบ่จะไปในเมืองต้านเต๊า ในด่านดาวสิปี กูจักเอาสองสีไปเป๋นข้าใจ๊ต่อหน้าเมียกู ต้านป่อยเล็งดูลูกแล้วสัญญาคือปับต๋า และยักคิ้วสยิวหน้าล่อ หื้อลูกน้อยหน่อต้านหนีปาน ก๋านเยียะแล้วดังลือบ่ฮู้เต้า ตู่เข้าปับปะแนงเจิง อันว่าคนในเมืองตุ๊กด้าว ใผบ่ไล่ต้านท้าวราศี ต้านยังมีกำดูร้ายปูน ดีหน่ายแต๊ดีหลี จะแลนา โพธิสัตว์โต ส่วนพระโพธิสัตว์เจ้าได้ยินกำพราหมณ์เฒ่าติเตียน ต๋นมีเปียรผาบฟ้า จึงอาไหว้หน้าต่อจาพราหมณ์ แป๋งกำงามด้วยพราหมณ์ปู่เล้าลมอยู่ศาลา ว่าดูราพราหมณ์กูนี้บ่หล่อนจักร้าย มึงอย่าหน่ายตั๋วกู ต้านจุ่งรออยู่ลูกนี้นา ดูราลูกกูหน่ายใบปี เปื้อกั๋วมึงกูตึงจักมาหาหื้อได้ ยังสองแก่นไท้กุมารมาหื้อตานแก่ต้านจะแล ว่าอั้นแล้วต๋นแก้วจึงย้ายจากศาลาไปหาปุตตางามแง่เตียวต๋ามแต่รอยตี๋น อันสองนลินเตียวกว่าเถิงต้าน้ำบกธรณีหันรอยตี๋น สองสี่สู่ต้าน้ำเจ้าจึงซ้ำคะนิงดู ว่าสองบุญจูลูกแก้วลุงสู่ต้าน้ำแล้วดีหลี จักเรียกเจ้าจารีมาก่อน ด้อยเสียงอ่อนๆ ร้องหา ก็กล่าวคาถาว่า เอหิตะ ตาตะปิยปุตตา ปุเร ธรรมามะปารมี ตังนี้เป๋นเก๊าดูราเจ้าจารี ลูกอ้ายจายเดียวแก่ป้อเจ้าจุ่งมาด้วยป้อต๋ามกำป้อจ้วยสร้างป้อสร้างปารมี ถือสัพพัญญูตัญญาณวิถีอันเลิศแล้ว จักได้นั่งแตนแก้วเตสนาธรรม พราหมณ์ผู้นี้มาว่ากำไร้ด่าเหลือใจ๋ เจ้าจุ่งมาเป๋นดังน้ำใสเย็น จื้นจ้อยมาหดหล่อย้อยใจ๋ป้อเต๊อะนา ยา นาวาวะเมโททะ เจ้าจุ่งมาเป๋นสะเปาคำ เล่มกว้างในต้าตั้งสากร หื้อป้อขี่จรไปสู่กำนา คือฟากฟ้าจากสงสาร มีนิพพานเป๋นตี้สุขยิ่งล้ำตุ๊กสิ่งโลกา ยังคนและเตวดาแสนหมู่ จักหื้อเข้าสู่นิพพาน ป๊นจากสงสารตี้หลาย ด้วยอันหื้อลูกเอ๋ย อ้ายป้อเป๋นต้านนี้เต๊อะ เจ้าจารีกุมารได้ยินพระผู้บานต๋นป้อ ต่าวถ้อยต่อลองหา ด้วยเสียงสัญญาจะใจ๋ เจ้าอดบ่ได้แต่พระราศี เจ้าจารีคะนิงใจ๋ ว่าพราหมณ์มันจักฆ่าและตี๋กู อย่าหื้อป้อเรียกสองสี่ตี๋แต๊เต๊อะ แล้วเจ้าก็เบิกใบบัวอันกั้งบังหัวเสียแล้ว ก็ไปสู่ต้นแก้วปิตา ถือเอาปาต๋าตังคู่ ฮ้องไห้อยู่ปูนพานเจ้นแลนา เมื่อนั้นพระมหาสัตว์เจ้าบ่หันลูกเต้าจื้อกัณหา จึงต๋ามหาเจ้าจารี ลูกฮักป้ออันว่านางน้อยหน่อกัณหา ไปลี้อยู่ไหนมาจาลูกแก้ว บ่หันแล้วแต่ตางใดนั้นจา เจ้าจารีแก่นไทยเยียะฮ้องไห้ก็เยียะเจียรจาว่า เมื่อภยันอันตรายมาถูกต้องแก่สัตว์ผู้ครองโลกี ถือว่ากั๋วต้านตี๋และต้านฆ่า ย่อมมาไหว้หน้าหนีไป บ่มีใผใดเป๋นกู้ไปลี้อยู่ไกลต๋า เหตุนั้นนางกัณหาน้องข้าไปลี้อยู่ตางใดก็บ่ฮู้ได้แลป้อเหย อัฏฐมหาสัตโต เมื่อนั้นพระมหาสัตว์เจ้าก็ฮู้ด้วยพญาเงาแห่งต๋น ว่าลูกกูสองคนหื้อกำกติกาไว้ว่ากั๋นได้ ว่าปี้แล้วอย่าว่าน้องแก้วอยู่นี่ เน่อว่าอั้นแล้วต๋นแก้วจักเรียกหากั๋น นางกัณหาจึงกล่าวคาถาว่า เอหิ อัมมะปิเย ทิเต ดูรานังกัณหา ลูกญิงเดียวเจ้าจุ่งมีใจ๋หม้อฟังกำป้อเรียกมาเจียรจา เจ้าจุ่งมาจ้วยกูป้อสืบสร้างก่อบารมีหื้อเต๋มดีแก่หัวใจ๋ป้อด้วยอัน หื้อลูกน้อยหน่อเป๋นตาน พราหมณ์สามานก็มาว่ากูป้อฮู้จุหล่อพางมัน หัวใจ๋ป้อปานดังไฟวูไหม้ฮ้อนแต่นอกใสเถิงใน เจ้าจุ่งมาเป๋นน้ำแสนไหมาหดห่อหื้อหัวใจ๋ป้อเย็นมาเต๊อะนา นางกัณหาได้ยินเสียงป้อตังหน้าล่อ ร้องไห้นาง มื่นต๋าฮักป้อนางแก้วก็เปิกเวิกใบบัวอันกั้งบนหัวต๋นเสียแล้ว ก็ออกจากสระแก้วเตียวมาถือเอาหลังปาต๋าตี๋นซ้ายเจ้าจอมใจ๋ฮัก ป้อฮ้องไห้ต่อปูนพานน้ำต๋าไหลตกเหนือตี๋นผู้บานผ่านแผ้ว อันว่าน้ำต่ำแห่งมหาสัตว์เจ้า อันลูกหาลูกเต้าตังสองก็ไหลตกต้องแห่งหลังแห่งกุมาร ปี้น้องหั้นแล อัฏฐมหาสัตโต เมื่อนั้นพระมหาสัตว์เจ้า มีหัวใจ๋เศร้าปานดังจักกิ้งไปมา ลูบหลังสองปุตตาปี้น้อง ด้วยปื้นมืออันอ่อนสุขุมาน จึงหื้อสองกุมารมายืนต่อหน้า จึงจากับลูกกำพร้าหน่อสายใจ๋ว่าสองนงไหว้เหย ลูกเต้าตังสองมีกาว่าเจ้าบ่ฮู้ใจ๋ป้อมีปกติสร้างก่อบารมีธรรม เจ้าจุ่งกระตำยามมโนรสแห่งป้อหื้อถ้วนต่อทุกประก๋าน ป้อจักหื้อเจ้าตังสองเป๋นตานในวันนี้จะแลนา ว่าอั้นแล้ว จักโกฏกาลูกแก้ว ต๋นจื้อจารี จึงมีกำจ๋าว่า ดูราเจ้าจารี ลูกฮักป้อแก่เหย จ๋ำเนียนกาละนี้ไปไปนา เครือตังสองก็จื้อว่าเป๋นข้าปู่พราหมณ์จีเฒ่า ผิว่าลูกงามใค่ป๊นจากข้า อาไหว้หน้าออกปา เป๋นไตกั๋น ผู้ใดมีใจ๋มักใค่ได้ไถ่เจ้าไว้เสีย สืบวงศาก็หื้อหาคำปันนิคางามจื้นจ้อย มายื่นหื้อแก่พราหมณ์จีพราหมณ์เฒ่า ยามนั้นเจ้าจักป๊นจากข้า อาไหว้หน้าออกเป๋นไต ป๊นปันดั่งนางกัณหาน้องเจ้าสมหนุ่มเนาปอต๋า ฝูงหินาจาติกาตาก้อย คือว่าไพร่น้อยประจา บ่ใจ้จื้อพญาจักมาไถ่หาหื้อได้แต่อันมี แก่จีพราหมณ์ผู้เฒ่าน้องเจ้าก็จักออกเป๋นไต เต้าว่าจักมาม้างวิสัยเจื้อจาติแห่งเฮาผู้เป๋นขันติยราชวงศา และยังฐานะเข้าของและปานและลอย บ่มีแก่ไพร่น้อยโยธา เว้นแต่เต้าพญาจึงหาได้ โตคนตุ๊กข์ร้ายหาก ก็ด้อมได้ เหตุนั้นนางสายใจ๋น้องเจ้าใค่ป๊นจากข้าจีพราหมณ์ จุ่งหาจ๊างสานปายงามปอร้อย ม้าใหญ่น้อยก็สันเดียว คำแดงงามเปียวปอแป๋งครบร้อยแต่งนำมา ต๋าสีต๋าสาใหญ่น้อยปอร้อยจุคิงคน แม่งัวนมจื้นจ้อยปอร้อยแต่งนำมา งัวอุสุภาราชาใหญ่น้อยปอร้อยแต่งนำมา เข้าของดาไถ่เจ้า จึงจักป๊นข้าเฒ่าจีพราหมณ์ เอวังก๋านมหาสัตว์เจ้า ตัดก้าลูกเต้าต๋นแล้ว ก็เล้าลมลูกแก้วอยู่ในกำ เจ้าก็นำเอาสองขามาสู่ในแก้วกู่อาราม แล้วถือเอาน้ำต้นขันดีงามมาสู่ตี้อยู่ใก้ตั๋วต๋นคำ เจ้ากระตำผูกเอาพญาสัพพัญญูหื้อมานรัดลาดกั๋นกับต๋น จึงเรียกพราหมณ์เตียวหนมาไก๋ว่า เฮาจักหื้อสองแก่นไท้เป๋นตาน แก่พราหมณ์จารย์เป๋นขนาด น้ำต้นหยาดกฎหมายอันว่าสมบัติตังหลายในโลก กูบ่บริโภคปันเอา กูผาถนาเอาสัพพัญญูผ่านแผ้ว อันจักได้ละนั่งแต้นแก้วเตสนาธรรม ก๋านเต้าผาถนาเอาแล้ว ก็หื้อสองลูกแก้วเป๋นตาน ก็มีวันนั้นแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะตะโต กุมาเร อาตายะจารี กัณหาจิโน จุโพ พราหมณัสสะ อาตาจิโต ปุตตะเกตานะมุตตะมัง ตาตาสิยัง พิงสนกัง ตาตาสิโลมะหังสนัง ยังกุมาเร ปะตินัมหิ เมตะนิง สมะกัมปะทะ ภิกขะเว ดูรา ภิกขุตังหลาย อันว่าพญาเวสสันตรราช ก็เอาลูกน้อยนาฏปุตตา คือจารีและกัณหาตังคู่ หื้อตานแก่ปู่จีพราหมณ์ อันว่าเสียงบันดาลเก๊า คือเส้นคนตื้อปุ้นกัว นางหัวทกสนั่นแผ่นดินลั่นไปนา มาน้ำสมุทรคงคา คำเขือกยาวยะเยือกตี้ฟอง ไหลเนืองนองกับกัง ไหลล้นฝั่งไปมา เข้าสิเนรุปปาตาก็เบน หน้าเข้าวงกตแล้วก็อ่อนน้อมก้มไปมา อันว่าพญาอินตา เจ้าฟ้าก็อาไหว้หน้าล่อเมืองคน ยินดีตบตนแขนปู๋จา อันว่าเต้ามหาพราหมณ์ ก็มีใจ๋อภิรมย์จมจื้น ยอยกยื่นสาธุก๋าน อันว่าเสียงบันดาลเกิดก้อง เป๋นต้นว่าแผ่นดินฮ้องและดอยคลาง ก็สละไปเถิงต่อต้าวเถิงโสภา มหาพรหมก็มีแล คณิทิตัง อันว่าถ้าหาฝนเมฆาก็ไหลหลั่ง ทั้งตกลงมาตะตื่นปูนกัว กำลังอันว่าสายฟ้าบ่ใจ้กาละตี้ควรแมบ ก็มาแมบเอาไว้เหลือง เหลืองตั๋วปาปานดังฟ้าจักผ่าดินทลาย อันว่าสัตว์ตังหลายในเถื่อนราชสีห์เยื้อนเสือเหลือง ฮ้องนั้นเนืองตะคืนเป๋นเสียงอันนึ่งอันเดียว เอวะรูปัง ควรปูนกัวมีมาก อัศจรรย์หากบันดาลก็มีแล พระมหาสัตว์เจ้าจึงจ๋ากับปู่เฒ่าจีพราหมณ์ว่า ดูราพราหมณ์ลูกฮักงามกู ยังหนุ่มน้อยกูฮักข้าข้อยของกู เต้าว่าพญาสัพพัญญูอันผาเสริฐ กูฮักล้ำเลิศกว่าสองข้า ดังจักสังขยาฮักเล่า ฮักลูกเต้าปันดี ฮักปันดีตี้เถิงหมื่น ฮักกว่าหมื่นเถิงแสน เหตุนั้นเฮาจึงจูงแขนลูกเต้ามาต้านแก่เฒ่าจีพราหมณ์ เหตุใค่ได้พญาสัพพัญญูตัญญานี้แล พระมหาสัตว์เจ้ากั๋นว่าหื้อต้านแล้วยังลูกแก้วตังสอง เจ้าก็มีกำยินดีข้าคอย จะจ้อยกล่าวคาถาว่า สุตินนัง วะตะเม ตานัง ว่าโอยหนอ ตานอันกูหากหื้อเป๋นตานนี้ เป๋นตานดีนักแล ว่าอั้นแล้วก็เล็งดูหน้าลูกแก้วตังสองหั้นแล จูจกกับพราหมณ์ก็ว่าเป๋นผู้เฒ่าบ่มีใจ๋เจื้อ จักผูกลูกเจ้าพญา มันก็ทะลงถงป่าอันใหญ่เข้าสู่ป่าไม้แสวงเอายังเครือเขา ด้วยเขี้ยวกับเก้าเกี้ยวเขี้ยวดี มาผูกเจ้าจารีข้างกำขวา ผูกนางกัณหากำซ้าย มัดขาดไว้กับกั๋น เป๋นเกี่ยวนึ่งเงื่อนนึ่ง เอาตี้หลังสองหน่อแก้ว ตี้แล้วลากนำไปก็มีวันนั้นแล ตามัตถัง ปะกาเสนโต สัตถา อาหะ ตะโต โส พราหมโณ สุทธัง ละตัง ตันเตหิ ดังนี้ ดูราภิกขุตังหลาย ต๋นทะลงศีลใสสุภาพ อันว่าพราหมณ์ผู้หยาบจ๊าสาโหด มันหนีออกจากอาสรมบท ออกกาว่าเข้าสู่ป่าแสวงเขายังเครือเขาอันจักผูกยังลูกเจ้าพญา มันก็เอาละดาด้วยเขี้ยว ติงกาบเขี้ยวเอาปันมาสู่ผูกสองแขนจอมขวัญลูกเต้า หนีจากเต้าศาลาวันนี้แลนา ตะโต เมื่อนั้น จูเจ้ากับพราหมณ์ผู้เฒ่าถือไม้เต๊าเปิ้ถงป่า ตี้หลังจารีกัณหานำกว่า ฮ้องไห้ด่าเจ้าไปปาน มันตี้สองหลังแห่งหน่อลา ตี้ต่อหน้าพญาหากำกรุณาบ่ได้ เป๋นดังข้าใจ๊ ปอหากปันมันนั้นแล ผิว่าหลังสองเจ้าขาด เครือเขาบาดเป๋นฮอย มันมาตี๋บ่น้อยเป๋นฮอย เสียงเลือดไหลลงแลนา ในเมื่อพราหมณ์จักตี๋ดังอั้น กุมารตังสองก็บินหลังกลับกั๋นไว บ่หื้อพราหมณ์ตี๋ได้แต่สันหลัง ในเมื่อพราหมณ์ตังสองเจ้าก็กว่าดันป่าไม้ดงไพร ปู่จักไล่กิ้งต่าวฟื้นเงียนง่าวลุกบ่ตัน เครือเขาอันมัน ผูกลากก็หลุดจากกุมาร ผู้อันธพาลลุกบ่ได้ เหมือนดังขอนไล่ไม้ไว้ลาม สองกุมารจึงหนีจากเอาไว้หน้าผากเสียพาม แล่นมาต๋ามหาป้อ ฮ้องไห้ต่อปู่ผานี เจ้าจารีมีต๋นอันสัน เป๋นดังบ่าแป้งอันหากปัดไปมาไว้หลังป่าต๋า เต้าต๋นป้อฮ้องไห้ต่อเจียรจา ว่า อำมาจานิกขันตา ข้าแต่ป้อพญาเป๋นเจ้า อันว่าพระแม่ออกเจ้าเตวี เมื่อจักไปดงหลี แต่เจ้าก็ยังฝากลูกเต้าไว้กับจิ่มป้อ แล้วจึงจักไป พอว่าเครื่องใจ๋พระมารดาเผื่อข้า แม่ฝันร้ายแต่ก๋างคืน ขี้ดายแม่ใส่ใจ๋ ก็ยังสั่งเจ้า ว่าหื้อดูลูกเต้าอย่าใจ๋ไกล บัดนี้ลับหลังนั่งนงไหว้แม่แล้ว ป้อป่อยหื้อเผื่อลูกแก้วเป๋นตาน แม่ยังอยู่ดงดานป่าไม้ แม่ออกไถ่ไปตันมา ป้อจุ่งขุนนาคอยไว้ อย่าด่วนได้เป๋นตาน ขอป้อผ่านใจ๋เผื่อข้า หื้อได้หันหน้าแม่ต๋นงามยามนั้นแล จุ่งหื้อตานเผื่อกำพร้า หื้อเป๋นข้าปูจิพราหมณ์ แม่นจักขายและจักฆ่าลูกกำพร้า ก็บ่กั๋วต๋ายแลนาป้อเหย ข้าแต่พญาเป๋นเจ้า ตี๋นพราหมณ์เฒ่าหนาเป๋นตูด เป๋นดังตี๋นจ๊างอยู่ลุนยูน หนังมันลงหุ้มห้อยเป๋นถ้อยอยู่นุ่งนาน มีตุ่มจิ๊นยาวยานลงมาตัดสะแอวเป๋นแถวถัง เป๋นดังตานขัดไตเข้า ริมฝีปากเฒ่ายานหยาบ ยานเต๊าต๋าปกก๋าง ดังพราหมณ์มากึ๊ด ก่องเขี้ยวหงอนงองปูนกั๋ว หลังมันโก่งดังหลังจ๊าง ปูมปางมันสวดลุนยูน ต๋ามันภายบนหลับลี้ป๋ายใต้ตี๋สายลาน หนวดมันแดงจักกี้เหมือนดังหนวดกุ้งจี่เปี้ยวไฟ ต๋นมันเต๋มไปด้วยไฟดำไฟแดง มีกลิ่นแหนงและส้ม เป๋นดังข้าวต้มหมากแปต๋า ต๋ามันเหลื่อมมามาบสาบกาปาบอยู่ปูนกั๋ว ดูกมันลั่นคะกูดคะคาว เยียะดาดาวดาวเตียวปัน หลังเสือลายหอมหอย ยานหยาบย้อยเหมือนผี มันบ่ใจ้คนดีเกยอยู่ ก๋านหันหน้าปู่ปูนกลัว อามนุษย์โสพราหมณ์ผู้นี้นา หอยเป๋นผีเสื้อเอา เป็ดเจื้อเป๋นพราหมณ์ มังสาโลหิตาโภชเน อาหารมันย่อมมีจิ๊นแกมเลือด ใจ๋ฮ้อนเดือดบ่มีดี เมียมันจ๋ำหนีออกจากบ้าน เฒ่าไถ่ค้านก๋านงาน มันมาขอตานขอเผื่อข้าเฒ่าถ้อย จะหากนำไป เผื่อนี้นาเป๋นสายใจ๋ธิราช ในเมื่อผีปีศาจร้ายหากนำไป ดังลือป้อพญายังไกวต๋าผ่อดูได้ ลูกน้อยไห้ผ่อบุญ คุณนานิจา อิเทวะอัจฉตุกัณหา ข้าแต่พญาเป๋นเจ้า อันว่านางกัณหางามยิ่ง ไปฮู้สิ่งอารมณ์ยิ่ง กิ๋นนมบ่พาก เป๋นดังลูกเนื้อหยากนมนาง ข้าขอไหว้อารามนี้แต่กับด้วยแม่เตวี หื้อข้าจารีไปเป๋นเปื้อน เข้าดั้นเถื่อนต๋ามพราหมณ์ ขอนางงามน้องข้า อย่าหื้อปัดพากหน้านมนางแต่เต๊อะ เอวังวุตเต เมื่อเจ้าจารีฮ้องไห้ขอไหว้น้องไทยอยู่ศาลา ส่วนพระมหาสัตว์เจ้า บ่ปาจากับด้วยลูกเต้าสักกำ เจ้าจารียินผาลมฮักแม่ ฮ้องไห้อาแอ้เจียรจา กับด้วยนางกัณหาแห่งต๋นว่า นะเม อิตัง ตถา ทุกขัง ดังนี้ ดูรานางกัณหาน้องรักยิ่งเดียวแก่ปี้เหย ตุ๊กข์อันใดอันพราหมณ์บุบตี๋ราวีไปใจ๋ใจ๋ ตุ๊กข์อันนั้นบ่ใจ้ตุ๊กข์ไม่ถนัดใจ๋แก่เฮานี่แลนา ดังลือว่าปี้ว่าอันจา เหตุว่าคนญิงจายตังหลายอันเกิดมาในโลกย่อมต้องทุกข์โศกอัน ต้านบุบตี๋เต้าว่าตุ๊กข์อันใดอันเฮาบ่ได้หันหน้าป้อหน้าแม่พญาจอมมิ่ง ตุ๊กข์อันนั้นเป๋นตุ๊กข์ล้ำยิ่ง ตุ๊กข์ร้อนยิ่งกว่าความตี๋นี่แลนา ส่วนจูจกพราหมณ์ผู้เฒ่าก็ยังตี๋ลูกเต้าลากแก่นไป เจ้าจารีงามใสสะอาดจักเจียรจากับด้วยนางน้อยนาฏกัณหา จึงกล่าวคาถาสัจจังกิเรมาวหังสุดังนี้ ดูรานังกัณหาน้องรักยิ่งเดียวแก่ปี้เหย คนตังหลายในโลกกล่าวต๋ำนานว่าไว้ จ๋ำได้สืบสายมา ว่าแม่เนื้อแห่งกุมารกุมารีสี่หนุ่มเนาต๋นใดบ่อยู่ไกล ถือว่าได้ปัดพรากและต๋ายไป เต้ายังแต่ป้อต๋นดังอั้น แม้นมีจีวิตก็เสมือนต๋ายแล้ว เหตุว่าได้พลัดพรากแม่แก้วผู้มีใจ๋ยินดีลูกเต้า ป้อเป๋นเจ้าก็บ่อินดูลูกอันนี้ ก็ถูกกำโลกว่าไว้ก็มา ได้แก่สองรานี่แล เอหิกัณเห ดูรานังกัณหา น้องรักเหยแก่ปี้เหย เจ้าจุ่งมาเร็วรีบ อย่าหื้อพราหมณ์เฒ่าถีบตี๋ข้า เจ้นเต๊อะนาลา อย่าได้มีจีวิตเป๋นคนเตอ ลาจักกั๋นใจ๋ต๋าย ร่างแล้วร่วมนอนตี้เดียวกั๋นเต๊อะเจ้า พราหมณ์เฒ่าผู้มีใจ๋หยาบจ๊า ตี๋ดังข้าป้อหากปันมัน พราหมณ์อธรรมโลภล้นใจ๋บาปปน บ่กรุณาตี้หลังจา ลาจ๋ำแล่นเป๋นดังผู้น้อยแก่นตี๋งัวนั้นแลนา อิเม จัมปุกา รุกขา จาติว่าไม้ตังหลายฝูงนี้ คือว่าไม้จัมปูงาม ภายเผิดป่าแป้งเกิดนานา ยังภายหน้ากิ่งกอม อ้อนวอนอ่อนน้อม ไปมาอารามนาแก้วกู่ ต้นไม้อยู่ยายยาย รานีไก๋ละไว้ละล่มไม้ หากหม่องต๋ายจะแล อิเม ติฏฐันติ อารามเม อันว่าอารามเปียงละลื่นปูนสนุกจื้นเย็นใจ๋ น้ำเย็นใสละเกยอาบ ลอยเล่นผ่าไปมา ลานีไก๋ละซ้ำต้าน้ำเป่าสงัดไป ดอกไม้ได้บานแต่เจ๊า หอมทั่วเต้าดงไพร เป๋นยายใยกั๋นอยู่ เหนือแก้วกู่จอมดอย ลาก้อยใจ๋ต่างคู่เกยตัดตะลงอยู่ต๋ามใจ๋ ลานีไก๋ละไว้ละดอกไม้หล่นเสียได้แลนา ลูกไม้ได้เหลือแหล่สุกหอมแก่นกลิ่นหวาน ในดงดานสะผู้ตั้งตนอยู่จอมเขา ลาเอากิ๋นแล้วเล่นกำยื่นเต้นจมกั๋น ลาจอมขวัญละไว้ละดอกไม้ไว้หล่นเสียได้จ้าแลนา ส่วนว่าจูจักรพราหมณ์ก็เอาสองนงลามแก่นไทยไปเถิงตี้บ่หลาบบ่เปียง มันก็ปาลาดเต้าไปมา เล่าเต้าเล่าเก่าเต้าสองตี้ อันว่าเครือรีอันกระด้าง ก็หลุดจากมือพราหมณ์สองนงลาม มีใจ๋สั่นยะหยั่นแต่ตั้งตน แล่นเววนใจ๋สั่นเสสัดปั่นไปมา เป๋นดังทุกขากาแม่ไก่ อันไม้ไข่บ่จ๋ำลัง เจ้ามันจังเกียจใหญ่ตะค้อนใส่สันหลัง เสสัดผาดผันไปหาปอ ฮ้องไห้ต่อปูนผานเจ้นแลนา ตามัตถัง ปะกาเสนโต สัตถา อาหะนิยมานา กุมาราเต พราหมณัสสะ ปะมุญจิยะ เตนะ เตนะ ปะทาวิงสุ ภิกขเว ดูราภิกขุตังหลาย ตนทรงศีลสายบริยาต ในเมื่อพราหมณ์เฒ่าประหลาดหนตาง เต๊านอนขวางกิ่งไขว่ เหมือนขอนไม้ไฟลาม สองกุมารงามปี้น้อง ก็หลุดจากบ่วงบ้องเครือเขา จารีเหล่าเล่มแล้วกั๋นหาแก้วแล่นจอมขวัญ วิ่งพะผ่านไปหาป้อ ร้องไห้ต่อปูนผานจะแล จูจักโกปี ส่วนจูจกกะพราหมณ์ปู่เฒ่า แบกไม้เต๊าและป่าทง โก๋งหลังจอมเลยไล่มาสู่ตี้ไกล สองสีมายับยีผูกได้ เป๋นดั่งไฟไหม้ม้างกับลวง มัดปันปวงแขนลูกเต้า ร้องเอิ้นอ้าวกล่าวปูนกั๋ว ว่าเครือนี้นาหนีง่าย หนีละไปกูเสีย เฒ่าต๋าเฟียจมฟอง สองปี้น้องเสียงอึดติหยุด พันมีอดีตลองมาตั๋วต้องอาราม ซ้ำต๋ามตี้จักพากติวแขนลากไปมาวันนั้นแล ตามาทังปะกะเสนโต สัตถาอาหะตะโตโส จุนลุจจุมาลตยตันทัตตยา พรหมโน อโกภะยันเต เตเนติวิติราจัสสะ เปกขะโต ภิกขะเว ดูราภิกขุตังหลาย พราหมณ์ผู้มีโลภล้นป๊นสารพัด อันคดเต็งลุกได้ ยับไม้เต๊าหมวดเครือเขา ไล่เลยเอาสองเจ้าพับตับเต่าอาราม มันมาด่าราวีมาด่าแล้ว ฟาดสองแก้วดาหนีมัน กวนตี๋กวนด่าตี้ต่อหน้าป้อพญา เมื่อพราหมณ์ปาลาเอาสองเจ้าเฒ่าหลังกงนำไป กั๋นหาไปบ่ไหว ร้องไห้เข้าป่าไม้ไต่พราหมณ์ ต๋ามพราหมณ์วันนั้นแล ตามาทังปะกะเสนโต สัตถาอาหุงตังตัง กัณหาจีนาโวจา อายังมังตาตะพรหมโน รัตถิยาปฏิกา โกเกสิ ภิกขะเว ดูราภิกขุตังหลาย อันว่านางน้อยนาฏกัณหา เหลียวหลังป้อเจ้ากับป้อตังหน้าต่อตนคำ ว่าพระทรงธรรมยอดฟ้าพราหมณ์ตี้เปื้อข้านี้ กว่านี้ไกล เครือเขาแข็งมันฟาดตี้หลังข้าขาดเป๋นฮอย เป๋นดังข้ายิงใจ๋ป้อมันไถไว เกิดเก่าใจ๋ก๋างเฮือนมัน นั้นแลนาป้อเหยนา จายังพรหมโน ตาตะ ข้าแต่พญาเป๋นเจ้า อันว่าพราหมณ์ตังหลายแต่ก่อนย่อมมีใจ๋อ่อนคุณนา พราหมณ์ผู้นี้นาลอยเป๋นผีเสื้อ เอาเป็ดเจื้อเป๋นพราหมณ์ ยามใดนำเปื้อข้าแล้ว กั๋นว่าลับหลังป้อ แล้วก็แดนว่าจักกิ๋นเปื้อในนาสายสินธิราช ในเมื่อปีศาจร้ายกาจหากนำไป ดังลือป้อพญายังไขว่ต๋าผ่อดูได้ ลูกน้อยน้อยไห้ป้อก็บ่คุณนานี้จะนอ ในเมื่อนางกัณหาฮ้องไห้สั่งป้อพญาเดียว เตียวมักกาป่าไม้ร้องไห้สั่นละสาย พระมหาสัตว์เจ้ามักใค่ผายต๋าผ่อตั้งหน้าล่อเล็งมา ส่วนปาลาวะสิเนหาอันฮักลูกก็มาถูกต้องหัวใจ๋ ฮ้อนปานไฟวูไหม้ตั๋วแต่ไส้ทุกปาย เจ้าเอาไว้หายใจ๋เข้าออก แต่ไปนอกลมดัง เป๋นเลือดย้อยสองปาย หยาดยังยายตกต่อเต้า ออกแต่เบ้าต๋ามา ในเมื่อน้ำต๋าไหล เป๋นเลือดตุ๊กบังเกิดหลายสัน สำเร็งหันเลือดย้อยตก เป๋นถ้อยถังแถวไหล เจ้าก็คะนิงใจ๋ ว่าตุ๊กอันนี้นาบังเกิดหื้อน้ำเลือดต๋าไหลบ่ใจ้ เหตุอันใดมาถูกต้อง ก็เหตุอันฮักลูกตังสองปี้น้องเป๋นต๋าย ก็บ่ควรฮักลูกใส่ใจ๋ ลูกแก้วกูหื้อตานแล้ว ก็เปื้อสัพพัญญู ควรกูแป๋งใจ๋หื้อมันอยู่ในแก้วกูสาลานี้เต๊อะ พระมหาสัตว์เจ้าต๋นผ่านแผ้ว ก็ตรัสกำลูกแก้ว หื้อขาดแล้วบ่อาวรณ์ แป๋งสติสรมดีดังเก่าก็มีแล คีรีตุวาเร อาสัมปะเตเยวา ในเมื่อพราหมณ์นำสองเจ้ากว่าเถิงประตู๋ป่าไม้อาราม กัณหางามถ้วนถี่ ไห้จาปี้จารีว่า อิเม โน ปาตุกัม ตุกขา ดูราปิจารีเป๋นเจ้า อันว่าตี้เยียบละตังกู้ ร้อนว่าวู่ปานไฟ หนตางไก๋ไปยาก น้องลำบากหิวแลง เตียวดินแข็งแกมแล ภาคหน้าแม่จอมเมือง ต๋าวันเหลืองลงลำห้อย กากัดก้อยลงแลง พราหมณ์ใจ๋แข็ง จากว่าพราหมณ์เฒ่าดาตี้ไป พราหมณ์จั่งไล่จะจ๋ำรีบไหม้ เต้าถีบตี๋นดอยละตังสา หาเติงตี้เปิงบ่ได้ มาละจักก้มหน้าไหว้เต้าป่าไม้ดงนา ด้วยหัวราตังกู้ก้มไหว้ไม่อยู่ เตียวมาแต่จอมผาและปากถ้ำ แต่แม่น้ำตุ๊กปาย ไหว้เตวดาตังหลายตุ๊กหมู่ อันอยู่แห่งห้องหิมพานต์ ในดงดานตี้ไก๋ อันอยู่ต้นไม้และหญ้ายำ อันอยู่ในเครือคำ คำปากกว้าง อันอยู่ต้าตางหิมพานต์ ขอหื้อเตวดาเอาข้าวสารนี้ไปบอกแก่แม่ออกเจ้ามัทสี ว่าเผื่อข้ายังอยู่ดีเน่อ แม่บ่ต้องเปียธิแต่อันใด เต้าว่าพราหมณ์เข็ญใจ๋หยาบจ๊ามาตี้เผื่อข้ากว่าไก่นมว่าอั้นเต๊อะหนอ วัจจันตุ ภนโต ดูราหมู่เตวดาตังหลายเหย ก้อยกุณาเปื้อข้าอันปัดนมมานี้เต๊อะ ขอเจ้าอันอยู่ในดงนาป่ากว้าง อันอยู่ข้างอาราม อันอยู่จอมเขาและปากถ้ำ อันเฮาอยู่ในต้าน้ำวังบน อันอยู่ปายบนหนอากาศ ปายใต้พระราชธรณี ในดงลีตุ๊กซอก ขอหื้อเอากำเปื้อข้าไปบอกแก่นางมัทสี ว่าพราหมณ์ตี้ปานจักฆ่าจักพรากหน้านำไป ผิว่าแม่สายใจ๋ยังฮักลูกเต้า ก็หื้อแม่เจ้ารีบมาตัน แม่นดังลือก็จักได้หันหน้าลูกกำพร้าแม่ตังสอง จ๊าแลนาหนตางเตียวป่าไม้ ปอไต่ได้ตี๋นเดียวเตียวไปมาด้วยจอง ติดตี้น้องป่องอาสรม ผิว่านางยังพารมหลากลูก ก็หื้อนางเต้าผูกอย่านาน ก็ยังจักปบปานลูกเต้า หื้อแม่ออกเจ้ารีบเตียวมา แม่นดังลือก็จักได้หันหน้าลูกกำพร้าแม่ก๋างตาง จ๊าแลนา ดูราเจ้าเตวดาตังหลายเหย แม่เปื้อข้าจื้อว่ามัทสี ตาลงเกสี ทรงเกสีหมวดเกล้าไปป่าแต่เจ๊าแสวงหา ยังผลาลูกไม้แม่ออกได้หากนำมา เปื้อว่าจักเลี้ยงปุตตาลูกเต้ากับตังออกเจ้าแม่ราจา วันนี้แม่จักมาหันศาลาอันเปล่า แม่จักมาเล็งแล้วเล่าแลได้ แม่จักมาฝ่ายน้ำต๋าเสียแล้วนั่งไห้ตุ๊กข์มาดไหม้ใจ๋นางจ๊าแลนา ดูราปิจารีปี้อ้าย วันนี้เคราะห์ฮ้ายก็จักมาถูกต้อง ต๋นราพระมารดา ก็มายามค่ำเขียว ต่ำป๋นเวลาแม่ลอยคงไขว่หาได้ยังลูกไม้มากลาย ป่าบ่ฮู้ว่าพราหมณ์บาปหนาปู่เฒ่านำลูกเต้าแม่หนีไก๋แลนา อาโหวาตาโอยหนออินดู แม่มัทสีเป๋นเจ้าผู้ผูกเขาไว้เป๋นจะตา แม่เต้ามัวมาหาลูกไม้ หวังจักได้ดังจุวัน แม่จักเอาหัวมันมาเสียเปล่า ละลูกไม้เน่าเสียดาย ไผป่อยจักมากิ๋นนั้นจา แม่มัทสีเหยออกเจ้าเลี้ยงลูกเต้ายากเสียดาย วันนี้ล่วงเวลาอันค่ำ ตะวันตกต่ำค่ำแล้วก็ยังบ่มา ลอยว่าแม่พญาหาได้ยังลูกไม่หากลืมมา พราหมณ์ปาลาก็มาตี้ใจ๋ใจ๋เข้าป่าไม้ดงนา แม่พญาบ่ฮู้ฮอดได้ เต้าคงไขว่หาลูกไม้ดังจุวันวัน ขอหื้อแม่มาตานยามค่ำเขียว ค่ำด้วยเดือนดาวนี้เต๊อะ ของอันใดอันแม่ได้คือลูกไม้และหัวมัน เอามาปันพราหมณ์ปู่เฒ่า อันอยากเข้าเล้าลมใจ๋มัน ก๋านมันได้กิ๋นอิ่มแล้ว บ่ล้างจักบุบตี้ลูกแก้วแม่ไปปันแลกา สุนาจาวัตตาโนปาตา บัดนี้ต๋นเผื่อข้าตังคู่เจ็บเลือดอยู่ภายใน พราหมณ์จังไรจุ่งกว่าดันเข้าป่าไม้ไปปานจ้าและสุนา จะวะตะโนปะตาปาระหังตะระติพรหมโน อิติตะถาวิละปังสุกะมารา มาตุกิจอิทธิโน ภิกขะเว ดูราภิกขุตังหลาย นิยายอันนี้จักกล่าวเถิงสองกุมารลูกเต้า อันพราหมณ์เฒ่าผูกปาไป ตี้หลังใส่จ๋ำกว่าตี้ต่อหน้า ป้อราจาปูนคุณนาใจ๋น้อยสอง จื้นจ้อยข้าโสด ดินฟ้าโบดมาเมฆบ่ลูกี่ลอย อเนกอัศจรรย์กับด้วยสองจอมขวัญ ปี้น้องอันพราหมณ์ผูกด้วยบ่วงก้อง เลวลัดเครือเขามัดสองศอก เท้าหัวงอกนำไป ยับมือใส่หลังแล่นสองเท้า บ่แกว่นตางเตียวสองละลี เยียะละเหลียวหลัง ร้องไห้เยียวว่าแม่ออกได้ต๋นมา ก๋านหาไห้อาแอ้ไห้ฮักแม่มองเถิง เต๋มวาลาคะนิงเติง ก็หากแล้วมือแก้วลูบน้ำต๋า ตี้หยาบลาตังสอง ตี้สุกก็สุกเป๋นหนอง ตี้ปองก็ปองเป๋นเลือด บ่แห้งเหือดสักยาม พราหมณ์ก็เล็งตี้ไปใจ๋ใจ๋ เต๋มวาราร้องไห้ มันก็บ่วาง เต๋มวาราคราง มันก็บ่อย่าเครือ เข้าผ่าตี้ไป เยียะผ้าไก่ออกเจ้า แม่ราจักโศกเศร้าโศกา หน้าต่ำมองเหลือหลาก เพราะว่าราปี้น้องพรากไกลต๋า แม่ราจักมาหันศาลาอันเปล่า แม่ราจักมาเล็งแล้วเล่าเล็งได้ แม่จักมาฝ่ายน้ำต๋าเสียบ่ขาด เพราะบ่ได้หันนางน้อยนาฏกัณหา วันนี้ลาหนีไก๋ต๋าบ่ตันสั่ง บัดนี้แม่ออกเจ้านั่งหรือว่าจะนอน สองผู้ทอนไห้อาแอ้ไห้ฮักแม่ไปมา ร่ำไรหาจะใจ๋แก่ป่าไม้หิมปาน อิติวุตตัปปะกัมเรนะ ด้วยประก๋านฉะนี้ก่อนแลนา กุมารปัพพัง นิทธิตัง ขีญาสังวรรณาวิเศษ จาฮ้องเหตุธรรมเทศน์กุมารบาล อันผดับผดาด้วยคาถาว่าได้ 101 คาถา ก็บังคมสมเร็จเสด็จ หันธรรมยัง สาธุ